హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. రాధా గోవింద ఆలయం తరపున అందరికీ కూడా స్వాగతం, సుస్వాగతం. ఈరోజు మనము అష్టాదశ అధ్యాయం గురించి చెప్పుకోబోతున్నాము. ఈ అష్టాదశ అధ్యాయంలో మనకి భగవంతుడు ఏం చెప్తున్నారు? నన్నే శరణు వేడుకో, యుద్ధం చెయ్యి అని చెప్పని చెప్తున్నారు అష్టాదశ అధ్యాయంలో. ఇప్పుడు నిన్నటి అధ్యాయంలో ఏం చెప్పారు మనకి? 17th చాప్టర్ లో లాస్ట్ దీంట్లో శ్రద్ధాత్రయ విభాగ యోగం ఇది 17th చాప్టర్. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చేత్ అసదిత్యుచ్యతే పార్థ నచి తత్ప్రేత్యనో ఇహ. ఓ పార్థ, దేవదేవుని యందు శ్రద్ధ లేకుండా యజ్ఞదాన తపోరూపంలో చేయబడదు ఏదైనా సరే, అంటే యజ్ఞం చేసినా, దానం చేసినా, తపస్సు చేసినా ఏదైనా సరే ఆ శ్రద్ధ లేకపోతే అసత్ అని అనబడుతుంది. కాబట్టి జీవితం నందున మరణానంతరం కూడా ఇది ఉపయోగపడదు. ఇప్పుడు ఉపయోగపడదు, తర్వాత కూడా ఉపయోగపడదు. కాబట్టి శ్రద్ధతో చేయాలి ఏది చేసినా కూడా అని చెప్పనని మనము నిన్నటి అధ్యాయంలో చెప్పుకున్నాము. ఈ రోజు అధ్యాయంలో మనము ఏం చెప్పుకుంటాం అనేది చూద్దాము. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత ప్రణామాలు. హరే కృష్ణ. రాధా గోవింద ఆలయం తరపున అందరికీ కూడా స్వాగతం, సుస్వాగతం. ఈరోజు మనము అష్టాదశ అధ్యాయం గురించి చెప్పుకోబోతున్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి సుపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశితారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ
రామ రామ హరే హరే. హరే కృష్ణ. ఇప్పుడు ఈ అధ్యాయంలో మనకి ఏం చెప్తున్నారో చూద్దాము. ఓం శ్రీ పరమాత్మనే నమః. అష్టాదశాధ్యాయః మోక్ష సన్యాస యోగః. దీంట్లో ఏం చెప్తున్నారంటే సన్యాసానికి త్యాగానికి మధ్య భేదం ఏంటి అని చెప్పినని అర్జునుడు ఆఖరి ప్రశ్న అనమాట ఇది. అర్జునుడు అడుగుతుంటే కామ్య కర్మలను విడిచివేయటం సన్యాసము, సమస్త కర్మల యొక్క ఫలాలను విడిచిపెట్టడం త్యాగము అని చెప్పినని భగవంతుడి సమాధానం చెప్తారనమాట ఈ అధ్యాయంలో. నన్నే శరణు వేడుకో, యుద్ధం చెయ్యి అని చెప్పినని చెప్తున్నారు. పూర్తిగా సరెండర్ అయిపో నువ్వు, యుద్ధం చెయ్యి, నేను చెప్తున్నాను కదా యుద్ధం చెయ్యి అని చెప్పినని భగవంతుడు చెప్తున్నారు. కర్మఫలాలను త్యాగం చెయ్యి, కర్మల్ని చెయ్యవాకు, కర్మల్ని కాదు కర్మఫలాల్ని త్యాగం చెయ్యాలి అని చెప్పినని చెప్తారనమాట. 2 నుంచి 12వ శ్లోకం వరకు. 13 నుంచి 40 వరకు కర్మతత్వం తెలుసుకో, యుద్ధం చెయ్యి అని చెప్పినని చెప్తారు. 41 నుంచి 48 వరకు నీ స్వభావానికి అనుగుణంగా నడుచుకో, యుద్ధం చెయ్యి అని చెప్పినని చెప్తారనమాట. తర్వాత 49 నుంచి 55వ శ్లోకం వరకు జ్ఞానయోగం పరమగతిని కలిగిస్తుంది కాబట్టి యుద్ధం చెయ్యి. ఈ జ్ఞానయోగం అనేది పరమగతిని కలిగిస్తుంది కాబట్టి నువ్వు యుద్ధానికి సిద్ధమవు, చెయ్యి యుద్ధం అని చెప్పినని భగవంతుడు చెప్తున్నారు. నిష్కామ కర్మయోగం కూడా పరమగతిని కలిగిస్తుంది కాబట్టి యుద్ధం చెయ్యి అని చెప్పినని 56 నుంచి 60వ శ్లోకం వరకు చెప్పడం జరుగుతుంది. పరమాత్మను ఆశ్రయించి యుద్ధం చెయ్యి అని చెప్పినని 61 నుంచి 63 వరకు చెప్తారు. నన్నే శరణు వేడుకో, యుద్ధం చేయని 64 నుంచి 66వ శ్లోకం వరకు. అర్జునుడు గీత సందేశం గ్రహించి కృష్ణుని శరణు వేడి యుద్ధం చేయటానికి సంసిద్ధమైపోయినాడు. ఎప్పుడంటే 73వ శ్లోకంలో. 73వ శ్లోకంలో కృష్ణుడి గీతాస్తుతి కూడా జరుగుతుంది. తర్వాత 67 నుంచి 72 వరకు. 73లోనేమో అర్జునుడు మోహం తొలగిపోయింది, నాకు నేను రెడీ అయ్యాను యుద్ధానికే అని చెప్పినాను. పూర్తిగా ఆయన సరెండర్ అయిపోయారు. సరెండర్ అయిపోయిన తర్వాత గీతా సంస్కృతి, ఫలస్థుతి, సంజయుడి గీతా సంస్కృతి, ఇదంతా కూడా గీతాస్తుతి. 24 నుంచి 74 నుంచి 77వ శ్లోకం వరకు. ఇది గీతా సమాప్తము. ధృతరాష్ట్రుడి ప్రశ్నకి సమాధానం వచ్చేసింది 78వ శ్లోకంలో చెప్పేశారనమాట సమాధానం. 17 అధ్యాయాల్లో చర్చించుకున్న శ్లోకాల సారాంశము ఈ అధ్యాయంలో చెప్పబడుతుంది. ఈ 17 చాప్టర్స్ లో మనం ఏదైతే చెప్పుకున్నామో మొత్తం సారాంశం అంతా కూడా ఈ అధ్యాయంలో చెప్తాం అన్నమాట. అంటే ప్రతి అధ్యాయానికి సంబంధించిన శ్లోకాసు ఈ 18వ అధ్యాయంలో ఉన్నాయి. మనం 18వ అధ్యాయం కనుక చదువుకుంటే మొత్తం బుక్ మొత్తం చదివినట్లే లెక్క అనమాట. మొత్తం అంతా కూడా దీంట్లోనే ఉంది. 18వ అధ్యాయంలో సారాంశం అంతా కూడా ఉందన్నమాట. సంవత్సరం చదువుకుంటాం మనం. సంవత్సరం చదువుకున్న తర్వాత ఒక్కసారి పరీక్ష పెడతారు. పెట్టినప్పుడు ఆ బుక్ మొత్తం, బుక్ లో ఉన్న సారాంశం మొత్తం మనకి క్వశ్చన్ ఆన్సర్స్ దీంట్లో ఇస్తారు. అన్ని మనం ఆన్సర్ చేస్తాం. అదే విధంగా ఇక్కడ కూడా మనకి 17 అధ్యాయాల్ని కూడా 18వ అధ్యాయంలో ఇచ్చారనమాట మొత్తం అంత సారాంశం. ఈ అధ్యాయంలో ధృతరాష్ట్రుడి ప్రశ్నకి సమాధానం లాస్ట్ శ్లోకాతో ఆయనకి సమాధానం దొరికిపోయింది అనమాట. గీత సమాప్తం అవుతుంది దాంతో. ఓం శ్రీ పరమాత్మనే నమః. అష్టాదశాధ్యాయః మోక్ష సన్యాస యోగః. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషికేశ పృథక్కేసి నిషూదన. ఈ శ్లోకంలో హృషికేశ అంటున్నారు, సంబోధిస్తున్నారు కృష్ణ భగవానుని. ఓ హృషికేశ అంటే, ఋషికాలంటే ఇంద్రియాలు. ఆ ఇంద్రియాల్ని, ఇంద్రియాధిపతి నువ్వు. నా ఇంద్రియాలు ప్రకోపిస్తున్నాయి, నాకు
మొత్తం కూడా మోహం నిండిపోయినది. దాన్ని నువ్వు కేసి అనే రాక్షసుని ఏ విధంగా అయితే సంహరించావో ఆ విధంగా కేసి అనే రాక్షసుని సంహరిస్తాడు కృష్ణ భగవానుడు. ఆ కేసి అనే రాక్షసుడు గుర్రం ఆకారంలో వస్తాడనమాట. కృష్ణ భగవానుడు చిన్న పిల్లవాడుగా ఉన్నప్పుడు ఆయన మీదకి రంకెలేస్తూ పైకి పైకి దూకుతూ వస్తాడు. వచ్చినప్పుడు భగవానుడు ఏం చేస్తారంటే తన చేతిని కొద్దిసేపు యుద్ధం చేస్తారు. ఆ తోక పట్టుకొని గిరిగిరా తిప్పి ఇసిరేస్తారు. అన్నీ చేస్తారు. చేసిన తర్వాత లాస్ట్ కి ఆ చెయ్యిని నోట్లో పెట్టేస్తారు అనమాట. ఆ కేసి రాక్షసుడి ఆ గుర్రం నోట్లో పెడతారు. పెట్టేటప్పటికి ఆ చెయ్యి ఎట్లా అవుతుందంటే ఫుల్ మనకి కొలివిలో పెట్టిన ఇనప కడ్డీ ఎట్లా ఉంటుంది రెడ్ గా, అట్లా అయిపోయిందిట ఆ చెయ్యి. కృష్ణ భగవానుడు చెయ్యి ఆ ఇనప కడ్డీ లోపల పెట్టినట్టుగా అయిపోయి అగ్నిలాగా అయిపోయి ఆ గుడ్లు బయటకు వచ్చేస్తాయి. ఆ కేసి రాక్షసుడి గుడ్లు బయటకు వచ్చి ఊపిరాడక చచ్చిపోతాడు కేసి రాక్షసుడు. అంటే ఆ విధంగా సంహరించావు కదా. ఆ గుర్రాన్ని ఎందుకు దేనికి కింద పోల్చారు? ఇంద్రియాల కింద పోల్చారు. ఆ ఇంద్రియాలు కూడా అట్లా జంప్ చేస్తూ ఉంటాయి మనకి పూర్తిగా, అట్లా ప్రకోపిస్తూ ఉంటాయి అన్నమాట. అందుకని గుర్రంతో పోల్చారు. పరిగెత్తుతూ ఉంటాయి, నాకు ఇది కావాలి, అది కావాలి, అది కావాలి, ఇది కావాలని. గుర్రం ఎట్లా పరిగెత్తుతుందో అట్లా వాటిని అన్నిటినీ కూడా కంట్రోల్ చేసేవాడు ఎవరు? కృష్ణ భగవానుడు కంట్రోల్ చేస్తారు. కాబట్టి ఆయన్ని కేశి నిషూదన, ఆ కేసి రాక్షసుని సంహరించావు కదా కేసి నిషూదన నువ్వు. కాబట్టి అదే విధంగా నా ఇంద్రియ తాపాన్ని కూడా తగ్గించు. ఇంద్రియాలు నాకు మోహం కమ్మింది, ఆ మోహం మూలంగా నేను యుద్ధం చేయలేకుండా ఉన్నాను. కాబట్టి దాన్ని నువ్వు కంట్రోల్ చెయ్యి అని చెప్పనని అడుగుతున్నారు. త్యాగం యొక్క ఉద్దేశమును సన్యాసం యొక్క ఉద్దేశాన్ని, ఆ ఉద్దేశాలు రెండు కూడా, త్యాగం అంటే ఏంటో చెప్పు, సన్యాసం అంటే ఏంటో చెప్పు, ఈ రెండు కూడా నాకు చెప్పు. ఆఖరి ప్రశ్న అనమాట ఇది. ఓ కేసి నిషోధన అని చెప్పనని అడిగారు. అడిగితే ఇక్కడ భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? శ్రీ భగవాను వాచ కామ్యానాం కర్మణాన్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుత్యాగం విచక్షణ. శ్రీ భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసం అని మహాపండితులు చెప్తారు. సమస్త కర్మల ఫలితాలను విదిలిపెట్టడమే త్యాగమని జ్ఞాన సంపన్నుల అభిప్రాయం. ఈ మహాపండితులు ఉంటారు కదా, వాళ్ళందరూ ఆ కోరిక పైన ఆధారపడి కర్మలను విడిచిపెట్టడమే సన్యాసం అని చెప్తారట. భౌతిక కోరికలు ఏవైతే ఉంటాయో వాటిని ఆ అంటే వాటి మీద ఆధారపడకుండా కర్మల్ని విడిచిపెట్టడం సన్యాసం అంటున్నారు. కర్మల ఫలితాలను విడిచిపెట్టడమే త్యాగం అని. ఆ కర్మలు చేయాలి, ఆ కర్మల ఫలితం వస్తుంది కదా, ఫలితాన్ని నువ్వు భగవంతుడికి వదిలిపెట్టేసాయి, అది త్యాగం అంటారు అని చెప్పనని జ్ఞాన సంపన్నుల అభిప్రాయం. ఇలాంటి వాళ్ళ అభిప్రాయం అనమాట. జ్ఞాన సంపన్నులు అంటే ప్రభుపాదుల వారు వీళ్ళందరూ కర్మలు చేశారు. కర్మలు చేసి ఆ కర్మలకి అటాచ్ అవ్వాల, పూర్తిగా కర్మల ఫలితాలన్నీ కూడా వాళ్ళు భగవంతుడికి వదిలేశారనమాట. కర్మ ఫలితాన్ని. వీళ్ళు జ్ఞానులు. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తప కర్మాన త్యాజ్యమితి చాపరే. అన్ని రకముల కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు. అయినా యజ్ఞము, దానము, తపస్సు అనేవి కర్మలను ఏనాడు విడిచిపెట్టవద్దు. అవి మరి కొందరు ఋషులు కూడా చెప్తున్నారు. వాళ్ళు అనుభవించి చెప్తున్నారు ఋషులు. యజ్ఞం గాని, దానం గాని, తపస్సు గాని వీటిని ఎవ్వరు కూడా వదిలిపెట్టకూడదు. యజ్ఞం అంటే జపయజ్ఞము తప్పకుండా చెయ్యాలి. ప్రతిరోజు కూడా జపం చేయాలి మనం. తర్వాత దానం అంటే భౌతికంగా మనం చేసే కర్మ ఫలితాలని భగవంతుని సేవలకు వినియోగించటం. మనం కర్మలు చేస్తాం కదా, ఆ కర్మలు చేస్తే వచ్చినటువంటి ఫలితాన్ని కొంత మన దేహానికి, మన మీద ఆధారపడ్డ వాళ్ళకి ఖర్చు పెట్టినప్పటికీ కూడా కొంత బాగా భగవంతుడికి కూడా వినియోగించాలి మనం. అది దానం అవుతుంది. తర్వాత తపస్సు అంటే ఉన్నతమైన స్థితిని పొందాలనుకునే
మానవులు మనం ఉన్న స్థితిలోనే ఉంటూ బ్రాహ్మీ ముహూర్తంలో లేచి హారతికి అటెండ్ అవుతూ ఉంటారు, పూజలు చేస్తూ ఉంటారు. ఇదంతా కూడా తపస్సు కిందకి వస్తుంది అనమాట. ఈ మూడు త్యజించరాదు. ఇవి మనిషిని పవిత్రం చేస్తాయి. మీమాంసకులు ఇప్పుడు ఇక్కడ కామ్య కర్మలు విడిచిపెట్టడం, కర్మల ఫలం త్యజించటం త్యాగము, కామ్య కర్మలను విడిచిపెట్టడం సన్యాసం అని చెప్పనని మనకి రెండవ దీంట్లో చెప్పారు. మూడవ శ్లోకంలోనేమో మనకి యజ్ఞదాన తపస్సులు కూడా విడిచిపెట్టకూడదు అని చెప్పనని చెప్పడం జరిగిందనమాట. సాంఖ్యులు కర్మలు వదిలేసేయండి, మీరు కర్మలు చేస్తే మీకు జైమిని వీళ్ళ దీన్ని అనుసరించేవాళ్ళు సాంఖ్యయోగం, కపిలుడు చెప్పినటువంటి సాంఖ్యయోగంలో వాళ్ళు ఏం చేస్తారంటే కర్మలు చేస్తే పాపం వస్తుంది, అన్ని జీవహింస జరుగుతుంది కాబట్టి ఆ కర్మలు వదిలేసేయండి అంటారు. కర్మ ఫలాలు కాదు, కర్మల్నే వదిలేసేయమని చెప్తారు అనమాట సాంఖ్యయోగులు. కర్మ చేస్తే హింస జరుగుతుంది కాబట్టి చెయ్యొద్దు అంటారు. త్యాగం 3 విధాలు. యజ్ఞ దాన తపస్సులు త్యజించరాదు. యజ్ఞం త్యజించకూడదు, దానం త్యజించకూడదు, తపస్సు కూడా త్యజించకూడదు. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణ యజ్ఞదాన తప కర్మాన త్యాజ్యమితి చాపరే. అన్ని రకాలైన కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు. ఎవరు? సాంఖ్యయోగులు అంటారు. కామ్యకర్మలన్నీ కూడా వదిలిపెట్టేసేయండి అని. తర్వాత యజ్ఞదాన తపస్సులు అనేవి కర్మల్ని ఏనాడు విడిచిపెట్టకూడదు అని కొందరు ఋషులు అంటారు. ఇప్పుడు ఇక్కడ చూడండి, ఇక్కడ సౌభరముని ఈయన మొత్తం యజ్ఞము దానము తపస్సు అన్నీ వదిలేశారు. ఆయన రాజర్షిగా ఉన్నప్పుడు రాజర్షిగా అయిపోయి పూర్తిగా ఆయన సన్యాసం తీసేసుకుని ఇక్కడికి వచ్చి బయట ఎక్కడైనా సరే నా ఇంద్రియాలు ప్రకోపిస్తాయేమో, ఎందుకు వచ్చిందిరా, ఎవ్వరూ లేని ప్రదేశానికి వెళ్దామని చెప్పిన సముద్రం అడుగుకి వెళ్ళిపోయారట. ఆయన సముద్రం అడుగుకి వెళ్ళిపోయి అక్కడ కూర్చుని తపస్సు చేసుకుంటున్నారు. తపస్సు చేసుకుంటూ ఉంటే భగవంతుడి గురించి ఆయనకేమైంది, ఒక 2 చేపలు ముద్దు పెట్టుకోవడం చూశారట. చూసేటప్పటికి ఆయనకి ఆ కామం ప్రకోపించింది, కోరిక ప్రకోపించేటప్పటికి మళ్ళీ వెంటనే ఆయన బయటకు వచ్చి సంసారం చేశారు. వివాహం చేసుకుని గృహస్థుగా మరి మళ్ళీ పిల్లల్ని కానీ మొత్తం కూడా సంసారం ఏర్పడింది మళ్ళీ. అంటే అలా మనల్ని అవి వదిలిపెట్టకూడదు. మనం కర్మలు చేస్తున్నప్పటికీ కూడా ఆ కర్మల ఫలితాలను వదిలిపెట్టాలి అనేది మనం తెలుసుకోవాలన్నమాట. ఆ కర్మలను వదిలేసి చేసేది చాలా కష్టమైన, అజ్ఞానులు వీళ్ళందరూ కూడా చేస్తూ ఉంటారు. పూర్తిగా దాంట్లో పూర్తిగా నిష్ణాతులైన వాళ్ళు. అంటే కపిలుడు వీళ్ళందరూ కూడా దాన్ని వదిలేస్తారనమాట. కర్మల్ని కూడా వదిలేసేసి, అది చాలా తక్కువ మంది ఉంటారు. ఆ కర్మలు వదిలేసినప్పుడు ఆ ఇంద్రియాలు ప్రకోపించకుండా చూసుకునే వాళ్ళు చాలా తక్కువ ఉంటారు. కర్మ ఫలితాలను వదిలిపెట్టాలి అందుకే అని చెప్పనని చెప్తున్నారు ఇక్కడ మనకి. నిశ్చయం శృణుమే తత్ర త్యాగే భరత సత్తమా త్యాగో హి పురుష వ్యాఘ్ర త్రివిధ సంప్రకీర్తిత. భరతవంశ శ్రేష్ఠుడు అయిన పురుషోత్తమ, పురుష సత్తమ, ఈ త్యాగమును గుర్చిన నిర్ణయం వినుము. మత గ్రంథాలలో ఈ 3 విధాలుగా చెప్పబడింది, 3 రకాలుగా చెప్పబడింది మత గ్రంథాల్లో త్యాగము. సాంఖ్యులు కర్మలు త్యజించమంటారు. కపిల భగవానుడి శిష్యులేమో జీవహింస జరుగుతుంది కాబట్టి కర్మలే త్యజించమంటారు. ఎంతో పుణ్యం చేసిన భరతవంశంలో పుట్టిన నీవు త్యాగివిక, కర్మఫలాలు త్యజించు, అంతేగాని కర్మలు త్యజించొద్దు అని చెప్పినని భగవంతుడు చెప్తున్నారు. ఇక్కడ భరతవంశ శ్రేష్ఠుడా, నువ్వు
భరతవంశంలో పుట్టావు, గొప్పవాడివి నువ్వు, కాబట్టి నీ కర్మల్ని నువ్వు త్యజించొద్దు, ఆ వంశ ప్రతిష్టను నువ్వు పాడు చేయవాకు అని చెప్పనని చెప్తున్నారు ఇక్కడ. నువ్వు చాలా గొప్ప వంశంలో పుట్టావు, ఆ వంశ ప్రతిష్ట అనేది ఒకటి ఉంది, దాన్ని నువ్వు మట్టిలో కలిపేవాకు పూర్తిగా అని చెప్పినాను అర్జునుడికి చెప్తున్నారు అనమాట ఆయన భగవంతుడు. యజ్ఞదాన తప కర్మ నత్యాద్యం కామమే కార్యమేవ తత్ యజ్ఞోదానం తపస్సైవ పావనాని మనీషిణం. యజ్ఞదాన తపకర్మములు విడవక తప్పక చేయవలేను, అవి మహాత్ములను కూడా పవిత్రం చేస్తాయి, మహాత్ముల్ని కూడా అవి పవిత్రం చేస్తాయి. యజ్ఞము, దానము, తపస్సు వీటిని ఎప్పటికి కూడా విడిచిపెట్టకూడదు అని చెప్పినని చెప్తున్నారు అనమాట. అంటే మోక్షాన్ని కలుగజేస్తాయి అనమాట. ఆ కర్మలు చేస్తూనే ఆ కర్మ ఫలాల్ని త్యాగం చేయాలి. యజ్ఞం చేసినా ఆ ఫలితాన్ని త్యాగం చేయాలి. ఇప్పుడు రాజర్షులు ఇదివరకు చేసేవాళ్ళు కదా యజ్ఞాలు, రాజ్యం అవన్నీ ఉన్నా సరే వాటిని వాళ్ళ భోగాల వైపు వెళ్ళేవాళ్ళు కాదు. వెళ్లకుండా ఆ ఫలితాన్ని ప్రజల కోసంగా చేస్తూ ఆ ఫలితాన్ని భగవంతుడికి వదిలేసేవాళ్ళు అనమాట, త్యాగం చేసేవాళ్ళు. వాళ్ళ కోసం ఏది కూడా అడిగేవాళ్ళు కాదు. దానం చేసేవాళ్ళు, దానం చేసినా కూడా ఫలితం ఆశించి చేసేవాళ్ళు కాదు. ఈ బ్రాహ్మణులకి వాళ్ళకి దానం చేసేవాళ్ళు, గోదానం అని, సువర్ణ దానం అని, అవన్నీ కూడా దానాలు చేసేవాళ్ళు. బ్రాహ్మణులు కూడా చాలా పవిత్రంగా ఉండేవాళ్ళు. ఎలాగంటే వాళ్ళు దానం తీసుకుండేవాళ్ళు, కానీ రాజులు ఇచ్చింది వాళ్ళు ఎంతవరకు కావాలో అంతవరకే ఇంటికి తీసుకెళ్లేవాళ్ళు. ఎందుకంటే దానం తీసుకుంటే దానికి తగ్గ జపం చేయాలి, ఆ జపం చేయలేకపోతే ఆ తీసుకున్నవాడు అణిగిపోతాడు అనమాట, నశించిపోతాడు, కాబట్టి నాశనం అయిపోతాడు. కాబట్టి ఆ దానం తీసుకున్నప్పుడు ఆ దానానికి తగ్గ మంత్రం జపం ఎవరైతే చేయగలరో వాళ్ళు మాత్రమే అంతవరకే తీసుకుని మిగిలింది అక్కడ వదిలేసి వెళ్ళిపోయేవాళ్ళుట. బంగారం కానీ ఏది కానీ పక్కన కొంత దూరం వెళ్ళిన తర్వాత హిమాలయాస్ దగ్గర అక్కడ వదిలేసి వెళ్ళిపోయేవాళ్ళుట. అప్పుడు రాజసూయ యాగం జరిగినప్పుడు అర్జునుడు వెళ్తాడు. అర్జునుడికి చెప్తారనమాట కృష్ణ భగవానుడు, అక్కడంతా కుప్పలు కుప్పలుగా ఉంది బంగారము అంతా కూడా, మణులు అవన్నీ అవి తీసుకునిరా వెళ్ళి, అవన్నీ తీసుకొని వస్తే గనక ఇక్కడ రాశి యాగానికి ఉపయోగించవచ్చు అని చెప్పంటే, అప్పుడు వెళ్ళి అక్కడ ఉన్న బంగారము అవంతా కూడా తీసుకొని రావడం జరుగుతుంది అర్జునుడు. అంటే అన్ని వైపులా అన్ని దిక్కుల వీటికి కూడా వెళ్తారు. రాశియాగం జరిగినప్పుడు మిత్ర రాజ్యాలకు వెళ్ళి వాళ్ళ దగ్గర నుంచి కూడా తీసుకొని వస్తారు. అది కాక ఇది కూడా తీసుకొచ్చి మొత్తం కూడా బోలెడు మంది లక్షల కొద్ది బ్రాహ్మణులు వస్తే వాళ్ళందరికీ కూడా దానాలు ఇవ్వటం జరిగిందనమాట. అంటే యజ్ఞము, దానము, తపస్సు కర్మల్ని ఎప్పుడు కూడా విడిచిపెట్టకూడదు అని చెప్తున్నారు అనమాట. మహాత్ముల్ని కూడా పవిత్రం చేస్తాయి. ఏతాన్యపితు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం ఉత్తమం. ఓ అర్జున, ఈ కర్మలో అన్ని మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి, వాటిని కర్తవ్యంగా భావించాలి. ఇదే నా ఖచ్చితమైన అభిప్రాయము. కర్మలు తప్పకుండా చేయాల్సిందే, నువ్వు చేయకుండా వదిలేస్తానని అనకూడదు. అంటే అర్జునుడు ఈ లాస్ట్ లో కూడా ఆయన వెళ్ళిపోదామనే ప్రయత్నంలోనే అడిగారు ప్రశ్న, సన్యాసం తీసుకొని వెళ్ళిపోమంటావా నన్నని? నీ కర్మను నువ్వు చేయాల్సిందే, క్షత్రియుడిగా నువ్వు చేయాల్సిన ధర్మాన్ని నువ్వు చెయ్యి, ఫలితాన్ని నాకు వదిలేసేయి, ఫలితం ఆశించవాకు అని చెప్పనని మళ్ళీ చెప్పారనమాట అర్జునుడికి. నీ కర్తవ్యాన్ని నువ్వు వదిలిపెట్టకూడదు. నియతస్య తు సన్యాసః కర్మణో నోపపద్యతే మోహాత్ తస్య పరిత్యాగా తామస పరికీర్తితః. విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అంటారు. అది విద్యుక్త ధర్మాలు ఏవైతే ఉన్నాయో అవి ఎవరు కూడా విడిచిపెట్టకూడదు. అవివేకంతో వాటిని విడిచిపెట్టేస్తే అవి ఆ ధర్మాలు విడిచిపెట్టినప్పుడు త్యాగాన్ని అట్లా విడిచిపెట్టిన వాళ్ళని తమోగుణ త్యాగం అంటారు. ఆ బుద్ధి లేకుండా చేస్తూ ఉంటారు. అదేంటంటే బుద్ధి పని చేయదనమాట. పని చేయనందువల్ల వాళ్ళు ఏంటి, సంసారం వదిలేసి వెళ్ళిపోతూ ఉంటారు. చదువు కష్టంగా ఉందని చదువుకోకుండా స్కూల్ వదిలిపెట్టి వెళ్ళిపోతూ ఉంటారు.
ఆఫీసులకు వెళ్తారు, నిద్రలు పోతూ ఉంటారు, పని చెయ్యరు వాళ్ళు. ఆ ఈ వీళ్ళందరూ కూడా ఆ ఈ విద్యుక్త ధర్మాల్ని, వాళ్ళకి ఒప్పదిప్పిన ధర్మాన్ని వాళ్ళు నిర్వర్తించరనమాట. అట్లా నిర్వర్తించకుండా ఉండటం తమో గుణము. ఆ బుద్ధి లేనితనం అంటే బుద్ధి పని చేయదనమాట, ఇగ్నోరెన్స్. దాని మూలంగా చేస్తారు వాళ్ళు అట్లా అని చెప్పనని చెప్తున్నారు భగవంతుడు ఇక్కడ. అంటే అర్జునుడిలో ఉన్నటువంటి ఆ మోహాన్ని పోగొట్టడం కోసంగా తామసిక త్యాగం గురించి ఫస్ట్ చెప్పడం జరిగిందనమాట. అక్కడ ద్రౌపదిని ఎంత అవమానం చేశారు వాళ్ళు. చిన్నప్పటి నుంచి కూడా ఆ దుర్యోధనుడు వాళ్ళు ఏ రకంగా బిహేవ్ చేశారు, ఎన్ని విధాలుగా వీళ్ళని కష్టాలు పెట్టారు, వీళ్ళకి రావాల్సిన రాజ్యాన్ని కూడా ఇవ్వకుండా వాళ్ళు మొత్తం వాళ్ళే కాజేద్దామనే ప్రయత్నంలో ఉన్నారు. అన్ని విధాలుగా మాయాజూదం ఆడారు. వీళ్ళు అన్ని కష్టాలు పడ్డావు, నువ్వు అన్నీ మర్చిపోయి ఆ నువ్వు చేయాలి అన్ని శపథాలు చేశారు కదా మీరందరూ కూడా, 5గురు కూడా. అవన్నీ కూడా నెరవేర్చుకోకుండా నువ్వు ఒక రాజు అయ్యుండి వాడు పనికి మాలిన వాడు రాజ్యం చేస్తానంటుంటే వాడిని పక్కకి తీసేయాలి నువ్వు. ప్రజలందరూ కూడా కష్టపడతాడు వాడు రాజుగా ఉంటే. కాబట్టి నువ్వు నీ కర్మను నువ్వు చెయ్యి, తప్పు చేయొద్దు నువ్వు అని చెప్పినని భగవంతుడు చెప్తున్నారనమాట. దీని దుర్యోధన ఈయనకి అర్జునుడికి చెప్తున్నారు, నీ కర్మలు నువ్వు చేయాల్సిందే అని చెప్పినని. ధృతరాష్ట్రుడు, దుర్యోధనుడు వీళ్ళందరూ కూడా తప్పులు చేశారు. వాళ్ళందరూ కూడా వాళ్ళని శిక్షించాల్సిందే. అది క్షత్రియుడి ధర్మం. క్షత్రియుడి ధర్మం శాంతిని నెలకొల్పటం, మంచి పరిపాలన ఇవ్వాలి వాళ్ళకి, ప్రజలకి. నీకు రావాల్సిన రాజ్యాన్ని కూడా వాడు తీసేసుకుని అంత ఇబ్బంది పెట్టాడు కదా, అన్నీ మర్చిపోతున్నావు నువ్వు, తమో గుణంలోకి వెళ్ళిపోతున్నావు నువ్వు, అది తప్పు. నీ విద్యుక్త ధర్మం నువ్వు నిర్వర్తించాల్సిందే అని చెప్పినని మళ్ళీ చెప్తున్నారు అనమాట. దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశ భయాత్యజేత్ సత్కృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. కష్టముగా ఉన్నాయని లేదా శరీరమునకు అసౌకర్యమని భావించి విధిగా చేయవలసిన కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగం అంటారు. అటువంటి త్యాగానికి ఎప్పటికీ క్షేమదాయకమైనది కాదు, మరియు తన ఉన్నతికి దోహదపడదన్నమాట అది. ఇక్కడ చూడండి, పిల్లవాడు ఫ్యామిలీ ఉంటుంది, నేను ఉద్యోగం చేయనని కూర్చుంటాడు తండ్రి. ఉద్యోగం చేయకపోతే బాధ్యతలన్నీ ఎట్లా నెరవేరుస్తాడు? ఉద్యోగం చేయకపోతే, డబ్బు సంపాదన లేకపోతే తన కర్మను తను నిర్వర్తించాలి కదా. అది చెయ్యను అనకూడదు. ఎవరి కర్తవ్యాన్ని వాళ్ళు నిర్వర్తించాలి. అక్కడ ఆఫీస్లో పని కష్టంగా ఉంది, నాకు పని చేయకుండా డబ్బులు కావాలి అని అనుకుంటే అది కుదరదు. అది రజోగుణ త్యాగం అవుతుంది. కర్మ చేయాల్సిందే. నువ్వు కర్మలు చేసి నువ్వు చేయాల్సిన పని నువ్వు చేస్తూ, నువ్వు అంటే కామ్యకర్మలు చేయుచున్నను భయం వలన. కృష్ణ చైతన్యంలో ఉన్నవాడు ధన సంపాదన విడువరాదు. కర్మలను ఆచరించడం వలన ఆర్జించిన ఆ ధనమును కృష్ణ చైతన్యమునికే వినియోగించో, లేక వేకుజాముననే లేచడితే అతడు దివ్యమైన చైతన్యమును పెంపొందించుకొనగలడు. అట్టి కర్మలను భయము వల్ల గాని కష్టకరంగా ఉన్నదని గాని మానేయరాదు. అట్టి పరిత్యాగం రజోగుణమునకు సంబంధించినది. రజోగుణ త్యాగం అనమాట. ఇప్పుడు తెల్లవారుజాము లేచి మనం హారతి కట్టండి అవ్వటం అంటే చాలా కష్టంగా ఉందని చెప్పినాను పడుకొని నిద్రపోకూడదు. కష్టమైనా సరే మనం కొంచెం కష్టపడి కనుక మనం హారతి కట్టండి అయ్యి కొంచెం జపం చేసుకుని మనం ఒక పద్ధతిగా ఉన్నాం అనుకోండి, ధర్మం ప్రకారంగా, మనకి జీవితము సాఫల్యమవుతుంది, మానవ జీవితం. అది రజోగుణ త్యాగం కిందికి వస్తుందని చెప్తున్నారు. ఏది కూడా కష్టంగా ఉందని చెప్పినాని మానేయొద్దు నువ్వు. కార్యమిత్యేవ యత్కర్మ నేతం క్రేతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః.
ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని ఫలాశక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణ త్యాగం అంటారు. విద్యుక్త కర్మలు నీకు విధించినటువంటి కర్మల్ని నువ్వు చెయ్యి, కానీ సమస్త భౌతిక సాంగత్యాన్ని వదిలేసేయి. అంతా నీ చుట్టూ ఉన్న వాళ్ళ సాంగత్యం వదిలేసేయి. నువ్వు చేయాల్సిన కర్మని సక్రమంగా నిర్వర్తించు. ఫలాశక్తిని విడిచిపెట్టు. నీకు ఫలం దాని మూలంగా నాకు ఈ ఫలితం వస్తుందనే విషయాన్ని వదిలిపెట్టేసాయి. ఫలితం ఆశించవాకు. భౌతిక సాంగత్యాన్ని ఫలాశక్తిని విడిచిపెట్టినప్పుడు దానిని సత్వగుణ త్యాగం అంటారు. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మఫల త్యాగీ సత్యాగీత్యభిధీయతే. దేహదారి అయిన వాని కర్మలన్నింటినీ వదులుకోవడం నిజంగా సాధ్యం కాదు, కానీ కర్మ యొక్క ఫలాలను ఛేదించే వ్యక్తిని నిజంగా త్యాగి అంటారు. కర్మ ఫలితాలను ఎవరైతే తెలుస్తారో వాళ్ళని త్యాగి అంటారు. ఈ శరీరం అంటూ ఉన్న తర్వాత కర్మలు చేయాల్సిందే. శరీరాన్ని పోషించుకోవడానికి ఉద్యోగం చేయాలి. ఉద్యోగం కష్టమని ఇంట్లో కూర్చున్నాం అనుకోండి, తెల్లవారేటప్పటికి ఆకలి అవుతుంది కదా మనకి. వెళ్ళి చక్కగా ఉద్యోగం చేయాలి, ఆ ధనం సంపాదించాలి. ప్రతి పనికి కూడా ధనం కావాలి మనకి. ఇంట్లో వాళ్ళని పోషించడానికి కానీ దేనికి కానీ అన్నింటికి కూడా మనకి ధన సంపాదన కావాలి. కాబట్టి మనం కర్మల్ని తప్పకుండా చెయ్యాలి, వదలకూడదు. కర్మలు చేయకుండా వదలకూడదు అనమాట. వదలకుండా కర్మలు చేస్తూ ఆ ఫలితాల్ని మాత్రం త్యాగం చేయాలి. ఈ పని చేశాను కాబట్టి నాకు ఇంత ఫలితం వస్తుంది అని చెప్పినని ఫలితాన్ని ఆశించి చేయొద్దు. నువ్వు నీకు ఇవ్వాల్సింది నేను ఇస్తానని భగవంతుడు చెప్తున్నారు అనమాట. ఫలితం ఆశించవాకు నువ్వు అని. దానంతట అది ఫలితం అదే వస్తుంది పని చేసినప్పుడు కదా. మోడ్స్ ఆఫ్ నేచర్ గురించి చెప్తున్నారు, ప్రకృతి త్రిగుణాల గురించి. మనస్తత్వం గుణములను మనల్ని బంధిస్తాయి. మనస్తత్వం గుణాలు ఇవి మనల్ని బంధిస్తాయి అనమాట. సత్వగుణం, రజోగుణం, తమోగుణం. ఈ 3 గుణాలు కూడా మనకి బంగారము, వెండి, ఇనప తాళ్ళు అనమాట. వాటల్లో మనం బంధీకృతులమవుతాం. జ్ఞానంతో కర్మ, కర్త, విధి నిర్వాహకుడు, బుద్ధి, సంకల్పం, ఆనందం, సుఖం. వీటి ద్వారా మనం ఆనందాన్ని, సుఖాన్ని పొందొచ్చు. జ్ఞానంతో కర్మలు చేస్తూ ఆ కర్మలు చేయడానికి కర్తగా ఉండి విధి నిర్వాహకుడు ఎవరంటే పరమాత్మ, విధి నిర్వాహకుడు. ఆ పరమాత్మనికి వదిలిపెట్టేసేయాలి ఆ చేసిన కర్మల ఫలితాన్ని. బుద్ధిని సక్రమంగా ఉంచుకుని సంకల్పం స్థిరంగా ఉంచుకోవాలన్నమాట. స్థిర బుద్ధి అనేటువంటి సంకల్పం చేసుకోవాలి. అలా చేసుకున్నప్పుడు మనం ఆనందంగా సుఖంగా ఉండగలుగుతాం. ఆదర్శప్రాయుడైన కర్త. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణైః. ఈ 4 వర్ణాల వారివి కూడా వాళ్ళ వర్ణాలు అనేది వాళ్ళ గుణాల ప్రకారంగా వచ్చినాయి అనమాట. వర్ణం అంటే మనం చెప్పుకుంటే కులం కాదు. ఇప్పుడు మనం చెప్తున్నాం కదా, ఆ కులమని ఈ కులమని చెప్పుకుంటాం. అది ఆ కులాలు కాదు. వర్ణం అంటే వాళ్ళ గుణాన్ని బట్టి వచ్చిందే వర్ణం. ఎప్పటి నుంచో వచ్చింది అది. ఇప్పుడు మనకి పరశురాముడు బ్రాహ్మణ కుమారుడు, జమదగ్ని కుమారుడు. ఆయన ఏం చేశారు, అందరు క్షత్రియులందరినీ మత్తు పెట్టారు గండ్రగొడ్డలు తీసుకొని. అంటే ఒక క్షత్రియుడిగా మారిపోయాడు. కాబట్టి ఆయన క్షత్రియుడి కింద లెక్క. విశ్వామిత్రుడు ఆయన క్షత్రియుడు అయినప్పటికీ కూడా ఆయన ఇట్లా వశిష్ఠుడిలాగా బ్రహ్మత్వం కావాలని కోరుకున్నాడు. ఆయన కోరుకుని బ్రాహ్మణుడిలాగా మారాడు. ఆయన దానికోసం తపస్సులు చేసి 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 ఆయన బ్రాహ్మణుడిగా మారాడు. ఇప్పుడు భగవంతుడు ఎట్లా పుట్టారు,
వామనుడిగా పుట్టారు. అన్ని కులాల్లో పుట్టారు భగవంతుడు. అన్ని కులాల్లో అన్ని కులాల్లో కూడా ఉన్నారు ఆయన. కాబట్టి ప్రతి కులం కూడా గుణంతో సంబంధించిందే గాని కులం అంటే అది మనం ఏర్పాటు చేసుకున్న కులం కాదు. ఆ గుణం ప్రకారమే మనకి వర్ణం అన్నమాట. ఓ పరంతప, ప్రకృతి త్రిగుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజింపబడతారు. బ్రాహ్మణులు అంటే ఏంటి? సత్వగుణంలో ఉంటారు. వాళ్ళు శాస్త్రాధ్యయనం చేస్తారు, వేదాలు అవన్నీ చదువుకుంటారు. చదువుకుని మంచి చెడు అంతా కూడా చెప్తూ ఉంటారనమాట. వీళ్ళకి ప్రజలకి, వాళ్ళకి, అందరికీ కూడా చెప్తూ ఉంటారు. రాజులకి ఏది మంచి ఏది చెడు. పురోహితుడు అంటారు, పురానికి హితం చేసేవాళ్ళు. వాళ్ళు బ్రాహ్మణులు అనమాట. సత్వగుణంలో ఉంటారు వాళ్ళు. తర్వాత ఇక్కడ క్షత్రియుడు అంటే ఎవరు? మిలిటరీ, మళ్ళానేమో ఈ పోలీస్ ఫోర్సు, మళ్ళానేమో ఈ సెక్యూరిటీ వాళ్ళు, వీళ్ళందరూ ఇప్పుడు క్షత్రియులు. ఆ క్షత్రియులు ఏంటి? వాళ్ళ ధర్మాన్ని వాళ్ళు నిర్వర్తించాలి. ఎలా? వాళ్ళు శాంతి భద్రతల్ని కాపాడాలి. శాంతి భద్రతల్ని కాపాడడం కోసంగా వాళ్ళు ఇక్కడ గన్నులు పట్టుకుంటున్నారు. అంతకు ముందు రాజులు ఏం చేసేవాళ్ళు అంటే యుద్ధానికి కత్తి పట్టుకొని బయలుదేరేవాళ్ళు. ఇప్పుడు ఏంటంటే వాళ్ళు శాంతి భద్రతల్ని కాపాడడం కోసంగా పూర్తిగా వాళ్ళు రెడీ అయిపోయి ఉంటారు. వాళ్ళకి అప్పటికప్పుడు యుద్ధం వచ్చేస్తోంది పద అంటే వాళ్ళు చేయలేరు కదా. అందుకని ఎప్పుడు కూడా వాళ్ళ ఆయుధాలని ఎలా యూజ్ చేయాలి, ఏ విధంగా, వాళ్ళు ఫుల్ ఫిట్నెస్ లో ఉంటారనమాట. మిలిటరీ వాళ్ళకి ట్రైనింగ్ అయితూనే ఉంటుంది, పోలీసులకు కూడా ట్రైనింగ్ అవుతూ ఉంటుంది. ఇంత ఇంత దూరం ఇంత టైంలో పరిగెత్తాలని, లావు రాకూడదని, ఇంత వెయిటే ఉండాలని, ఇంత ఆహారం వాళ్ళకి చాలా ఉంటాయి నియమాలు. అవన్నీ కూడా పాటిస్తూ వాళ్ళు క్షత్రియులుగా వాళ్ళు ఆ శాంతి భద్రతల్ని కాపాడుతూ ఉంటారనమాట. తర్వాత వయస్సులు ఏంటంటే వీళ్ళు కృషి, గోరక్షణ, వ్యాపారం, వ్యవసాయం. వీళ్ళు ఏం చేస్తారంటే మొత్తం పండించిన పంట మొత్తం కూడా అందరికీ కూడా సప్లై చేస్తూ ఉంటారు. వైశ్యులు పండిస్తూ ఉంటారు, మొత్తం అందరికీ అందేట్టుగా రేటు నిర్ణయించటం అంతా కూడా చేస్తూ ఉంటారు. క్షత్రియుల పని అది. వైశ్యుల పని ఏంటంటే ఆ రేటు నిర్ణయించడం అదంతా కూడా వీళ్ళు చేస్తూ ఉంటారు. ముగ్గురికి కూడా సహాయం చేస్తూ ఉంటారు శూద్రులు. వీళ్ళు ఏంటంటే దృఢకాయం కలిగి ఉంటారు అనమాట. అందరిలాగా వీళ్ళు వాళ్ళ తెలివితేటలను ఉపయోగించలేరు. తెలివితేటలు ఉండవు వీళ్ళకి. అంటే లేని వాళ్ళందరూ కూడా శూద్రుల కింద చెలామణి ఇవ్వాలన్నమాట. అంటే ఏంటంటే పని చేయాలి, కష్టపడి పని చేయటంలో వాళ్ళకి హెల్ప్ చేస్తూ ఉండాలన్నమాట. వాళ్ళకి కావాల్సిన హెల్ప్ అంతా కూడా వీళ్ళు చేస్తూ ఉంటారు. ఇదంతా కూడా వాళ్ళు చేసే గుణాన్ని బట్టి కానీ వాళ్ళ గుణాలు, కర్మలు ఏర్పడతాయి. అంతేగాని వర్ణాలు మనం పెట్టుకునే వర్ణాలు కాదు. ఇవి ఎప్పటి నుంచో వచ్చినటువంటివి. బ్రాహ్మణుల గుణాలు చెప్పాను కదా. ఇప్పుడు బ్రాహ్మణుల గుణాలు శాంతి, ఇంద్రియ నిగ్రహము, తపస్సు, స్వచ్ఛత, సహనము, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహపర లోకాలపై విశ్వాసం. శమోదమస్తపశౌచం శాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానం ఆస్తిక్యం బ్రహ్మకర్మ స్వభావజ. పరంతప అని పిలుస్తున్నారు ఇక్కడ అర్జునుడిని. ఓ పరంతప, అంటే పరంతప అంటే ఇక్కడ శత్రు సంహారం చేసినటువంటి వాడా ఓ అర్జున, శత్రు సంహారకుడు అయిన అర్జున అని చెప్పినాను అర్థం అనమాట. ఇక్కడేమో సత్వగుణంలో ఉండేవాళ్ళు శాంతి, ఆత్మనిగ్రహము, తపస్సు, శుచిత్వము, సహనము, ధర్మ ప్రవర్తనము, జ్ఞానము, తెలివి, మత తత్పరత అను సహజమైన గుణాలచే బ్రాహ్మణులు పనిచేస్తూ ఉండాలన్నమాట. తర్వాత ఇక్కడ క్షత్రియుల గురించి చెప్తున్నారు. శౌర్యం, తేజో, ధృతి, దాక్ష్యం, యుద్ధే చాప్యపలాయనం,
దానమేశ్వర భావశ్చ క్షాత్రం కర్మ స్వభావజం. అది క్షాత్రంగా ఉండాలి వీళ్ళు, క్షత్రియులు. యుద్ధ నైపుణ్యం, శౌర్యం కలిగి ఉండాలి. అవసరం వచ్చినప్పుడు వాళ్ళు యుద్ధానికి రెడీ అయ్యి యుద్ధం చేసి శాంతి భద్రతల్ని కాపాడేట్టుగా ఉండాలన్నమాట. నాయకత్వ సామర్థ్యం కూడా ఉండాలి వాళ్ళకి, అందరినీ కలుపుకొని వెళ్ళే నాయకత్వ సామర్థ్యం ఉండాలి. తర్వాత వైశ్య లక్షణాలు: కృషి కోరక్ష వాణిజ్యం వైశ్య కర్మ స్వభావజం పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. వ్యవసాయము, గోరక్షణ, వర్తకం అనేవి వయసులకు సహజ కర్మలు. శూద్రులు పరిశ్రమ, పరిసేవనము అనేవి సహజ కర్మలు శూద్రులవి. శూద్రులన్నీ కూడా ఈ కర్మలన్నీ కూడా ఇవన్నీ తయారు చేయటం, ఈ కర్మలన్నీ కూడా చేస్తూ ఉంటారు శూద్రులు. ఇట్లా అరక దున్నటము ఇవన్నీ చేస్తూ ఉంటారు. వీళ్ళేమో వైశ్యులేమో వ్యాపారము, గోరక్షణ ఇవన్నీ కూడా వైశ్యులు చేస్తూ ఉంటారు అని చెప్తున్నారు మనకి. ఆ కర్మల గురించి ఇక్కడ ఫొటోస్ ఉన్నాయి చూడండి. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణ తమభ్యర్చ్య సిద్ధిం విందతి మానవ. సకల జీవులకు మూలం మరియు సర్వవ్యాపి అయిన భగవంతుని ఆరాధించడం ద్వారా మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. అన్ని జీవులకు కూడా మూలం మరియు సర్వవ్యాపి అయిన భగవంతుడిని ఆరాధించడం ద్వారా తన కర్మను తను చేస్తూ తన కర్మను తను చేస్తూ పరిపూర్ణతను పొందుతాడనమాట మానవుడు. తన కర్మని తను చేస్తూ ఆ ఫలితాన్ని భగవంతుడికి ఇచ్చేస్తూ పరిపూర్ణతని పొందుతుంటాడు. భక్త్యా మామభిజానాతి యావాన్యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. వేదాలు మనకు కూడా కానీ సరే. వేదేషు యజ్ఞేషు తపశ్చైవ. ఇప్పుడు మనకి బ్రహ్మ సంహితలో ఉందన్నమాట. వేదేషు యజ్ఞేషు తపస్సు చైవ జ్ఞానేషు తత్పుణ్య ఫలప్రదిష్టం అనేది ఉన్నది. దీన్ని మానవులు భక్తియుక్త సేవచే దేవాది దేవుడినైనా నన్ను యథాతథంగా అర్థం చేసుకొనగలడు. అట్టి భక్తిచే అతడు నన్ను పూర్తిగా ఎరిగిన వాడై భగవద్ రాజ్యాన్ని ప్రవేశిస్తాడు. కేవలం భక్తియుక్త సేవ చేయటం ద్వారా మాత్రమే యథార్థంగా నేనెవరో తెలుసుకుంటారు, ఆ భగవంతుని గురించి తెలుసుకుంటారు, ఆ జ్ఞానాన్ని పొందుతారు. భక్తితో సేవ చేయటం ద్వారా నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశిస్తాడు. ఆ పూర్తిగా హృదయం నిండా భగవంతుడిని నింపుకుని అంతఃకల్మషం అంతా వెళ్ళిపోతుంది వాళ్ళకి. బాహ్య కల్మషం, అంతఃకల్మషం అంతా వెళ్ళిపోయి శుచిగా తయారవుతారు. అయిన తర్వాత వాళ్ళకి భగవంతుడి ధ్యానంలోనే ఉంటారు. పూర్తిగా హృదయం నిండా భగవంతుడిని నింపుకుని వాళ్ళకి వైరాగ్యం వచ్చేసింది. మొత్తం కూడా అన్ని ఇంద్రియాలన్నీ కూడా నిగ్రహించుకుంటారు. నిగ్రహించుకోవటం ద్వారానే మనకి అంత కల్మషం పోతుంది అనమాట. అట్లాంటి వాళ్ళు మాత్రమే భగవద్ధామానికి చేరుకుంటారు. భక్తియుత సేవ చేసి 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 ఆ ఫలితాన్ని పూర్తిగా భగవంతుడికి ఒప్పజెప్పేసేసి భగవద్ధామానికి చేరుకుంటారు. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అదచేత్వం అహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. నీవు నా యందు మనసు కలవాడవైతే నా కృపచే అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ అహంకారం చే నా మాటలు పనిచేస్తే నీవు నశిస్తావు. అది నువ్వు నా యందు మనసు కలవాడవైతే అంటే భగవంతుడి మీద పూర్తిగా మనసు పెట్టమని, మనసు లగ్నం చేయమని చెప్తున్నారు. ఆ మనసు గనక లగ్నం చేస్తే నా కృప మూలంగా, భగవంతుడి కృప మూలంగా అన్ని అడ్డంకులు కూడా తొలగిపోతాయి. మనకి అన్ని ఏవైతే ఆటంకాలు ఉన్నాయో అవన్నీ తొలగిపోయి కష్టాలను అధిగమించగలుగుతాం. ఎటువంటి కష్టం కూడా మనకి రాదు మనం చేసే పనిలో. అవన్నీ కూడా మనం దాటేసేసి
అహంకారం దాటేయగలుగుతాము. తర్వాత ఆ భగవంతుడి ధామానికి చేరుకోగలుగుతాం. లేదు అహంకారంతో గనక భగవంతుడు చెప్పిన మాటను వినకపోయినాం అనుకోండి, మనం మళ్ళీ మళ్ళీ జన్మలు తీసుకోవాల్సి వస్తుంది. లేదంటే డౌన్ ఫాల్ అయిపోతాం. కింద లోకాలకు వెళ్ళిపోతాం అన్నమాట మనం చేసిన కర్మల మూలంగా. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆశీనులైన అన్ని జీవనగతులను నిర్దేశిస్తున్నారు. ఈ భౌతిక ప్రకృతిలో ఏంటంటే ఈ యంత్రం ఏదంటే మన శరీరం. ఈ శరీరంలో ఆత్మ పరమాత్మ, ఆత్మ పరమాత్మ ఇద్దరు కూడా ఉంటారు. ఒక పక్షి చెట్టు మీద పక్షి, ఆ పక్షిలో ఆత్మ పరమాత్మ ఇద్దరు కూడా ఉన్నారు. ఫలాలు ఆరగిస్తున్నాడు ఆత్మ. సాక్షిభూతుడై భగవంతుడు చూస్తున్నారు అనమాట పరమాత్మ రూపంలో ఉండి. ఈ ఫలాలన్నీ కూడా అన్ని నేనే చేస్తున్నాను అనుకుంటాట జీవాత్మ. అటువంటి మోహం గమ్మేస్తుంది ఆయనకి. ఆ మోహం అవిద్య ఆవృతం అవుతుంది అనమాట ఆయనకి, ఆ జీవాత్మకి. అవిద్య మూలంగా పూర్తిగా నేనే చేస్తున్నాను, అన్ని కర్మలు నేనే చేస్తున్నాను అనుకొని ఆ కర్మ ఫలాలన్నింటినీ కూడా ఆరగిస్తూ ఉన్నందువల్ల మళ్ళీ చనిపోయిన తర్వాత ఆ దేహం ఇంకొక దేహంలోకి ప్రవేశిస్తూ ఉంటారు. ఆ కర్మ ఫలాలన్నీ కూడా క్యారీ చేసి ఇంకొక దేహాన్ని ఆశ్రయిస్తూ ఉంటారనమాట ఆయన, ఆ జీవాత్మ. ఆ యంత్రంలో ఉన్న వీళ్ళిద్దరు కూడా నిర్దేశిస్తూ ఉంటారనమాట. ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవనగతులను నిర్దేశిస్తూ ఉంటారు. అర్జునుడు పరమ జ్ఞాని కాడు. యుద్ధం చేయవలనా లేదా అని అతని నిశ్చయం అతని పరిమిత జ్ఞానంపై ఆధారపడి ఉన్నది. కృష్ణ భగవానుడు జీవుడే సర్వాధికారి కాడని బోధించినాడు. కానీ భూత భవిష్యత్ వర్తమాన కాలాలను పరమాత్మ అతని వ్యాపారములన్నింటికి సాక్షిగా ఉంటాడు. ప్రతి పనికి కూడా సాక్షిభూతుడు ఎవరంటే పరమాత్మే. మనకి సిక్స్త్ సెన్స్ అంటాం కదా, నేను తప్పు చేస్తున్నావురా చెయ్యొద్దు అని మనకి మనసులో కలుగుతూ ఉంటుంది. అది ఏం పర్వాలేదులే అని చెప్పి చేసేస్తూ ఉంటాం. పరమాత్మ చెబుతూ ఉంటాడు లోపల ఉండి మనకి, తప్పు ఇది తప్పు ఇది ఒప్పు. మనకి ఉండే జ్ఞానం ఏంటంటే ఆ పరమాత్మ ఇచ్చిందే చైతన్యం. ఆ జీవాత్మకు కూడా చైతన్యం పరమాత్మ ద్వారానే వస్తుంది. ఆ పరమాత్మ జీవాత్మ వెళ్ళిపోతే ఇంకా డెడ్ బాడీ అయిపోతుంది అనమాట. మళ్ళీ మళ్ళీ జన్మల్ని తీసుకుంటూ ఉంటాం. మనం పరమాత్మ చెప్పిన ఆ దారిలో నడుచుకోలేకపోయినా అంటే ధర్మం ప్రకారంగా మళ్ళీ మళ్ళీ జన్మల్ని తీసుకుంటూ ఉంటాము. లేదంటే నరకానికి వెళ్తూ ఉంటాం. వీళ్ళు జీవన గతుల్ని నిర్దేశిస్తారనమాట. ఈయనేమో క్యారీ చేసుకుని వెళ్ళిపోయి వేరే దేహంలోకి ప్రవేశిస్తూ ఉంటాడు జీవాత్మ. ఈయనేమో శిక్షలు వేస్తూ ఉంటాడు పరమాత్మ. మనం చేసే పనులకి శిక్షలు పడుతూ ఉంటాయి. మన్మనాభవమద్భక్తో మధ్యాది మాం నమస్కురు మామే వైశ్యసి సత్యంతే ప్రతిజానే ప్రియోసి మే. మనం 9వ అధ్యాయంలో కూడా చెప్పుకున్నాం కదా, మన్మనాభవమద్భక్తో మధ్యాది మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం అని చెప్పుకున్నాం మనం 9వ అధ్యాయంలో. అదే శ్లోకం కొంచెం మార్పుగా మళ్ళీ చెప్తున్నారు కృష్ణ భగవానుడు. ఎల్లప్పుడూ నన్నే స్మరించు, నా భక్తుడివికా, నన్ను పూజించు, నాకు నమస్కరించు. ఆ విధంగా చేయడం వల్ల నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడు కాబట్టి నేను ఈ మాటను ఇస్తున్నాను. పూర్తిగా ప్రామిస్ చేస్తున్నారు ఆయన. ఎప్పుడు నన్ను స్మరిస్తూ నా పూజ చేస్తూ నా భక్తులు అయ్యి నాకు నమస్కరిస్తూ పూర్తిగా నాకెవరైతే సరెండర్ అయిపోయి పూర్తిగా ఫలాలన్నింటినీ నాకు ఎవరైతే సమర్పిస్తారో వాళ్ళకి కావాల్సినవన్నీ కూడా నేనే చూసుకుంటాను, ఇస్తాను. ఆ ఇచ్చిన వాటిని సంరక్షించే వాడిని కూడా నేనే.
అన్నీ నేను చూసుకుంటా, నీకెందుకు, అన్నీ నాకు సమర్పించేసి నువ్వు అని చెప్పినని ఆయన ప్రామిస్ చేస్తున్నారనమాట. ఇక్కడ ప్రామిసింగ్ శ్లోక ఇది. ఈ విషయాన్ని నువ్వు నాకు ప్రియమైన స్నేహితుడివి కాబట్టి ఈ విషయం నీకు చెబుతున్నా. ఎంతో గుప్తమైంది ఈ విషయం, చాలా రహస్యం ఇది. కానీ ఈ రహస్యాన్ని వెల్లడిస్తున్నా నీకు. ఎందుకు? నువ్వు నాకు చాలా చాలా ఇష్టమైనటువంటి స్నేహితుడివి కాబట్టి చెప్తున్నాను నేనని చెప్పారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. అన్ని ధర్మాలను వదిలి కేవలం నన్నే శరణ పొందుము, నేను నిన్ను అన్ని పాపాల నుండి విడిపిస్తాను. ఇక్కడ చూడండి, ద్రౌపది ఆమె అందరిని అడిగింది, ఆ సభలో అందరిని అడిగింది. మనిషి మనిషి దగ్గరికి వెళ్ళి ఇది న్యాయమా, ఎందుకు ఈ విధంగా మీరు నన్ను రక్షించండి అని చెప్పి నన్ను అందరిని అడిగింది. ఎవ్వరు నోరు విప్పల. భీష్మాచార్యుడి దగ్గర నుంచి అందరూ ఉన్నారు, పెద్ద పెద్ద వాళ్ళందరూ కూడా కూర్చొని ఉన్నారు. మా రాజుగారు ఉన్నాడు, ఆయన ధృతరాష్ట్రుడు. కట్టేయండిరా దుర్యోధనుడిని, కట్టేయండి, వీళ్ళందరినీ కూడా పనిష్మెంట్ ఇవ్వండి అంటే ఒక్క మాట ఆయన నోటి నుంచి వస్తే అందరికి పనిష్మెంట్ వచ్చేసేది, అందరు నోరు మూసుకునేవాళ్ళు. కానీ ఆ మాట ఆయన అనలా, పుత్ర వ్యామోహం. ఆమె అవమానపడుతున్నా కూడా ఏమీ మాట్లాడకుండా కూర్చున్నాడు. అప్పుడు గాంధారి వచ్చి చెప్తుంది. గాంధారి వచ్చి చెప్పినా కూడా ఆ చెప్పేటప్పటికే మొత్తం అంతా అయిపోతుంది. గాంధారి వచ్చేటప్పటికే కృష్ణ భగవానుడిని ప్రార్థిస్తుంది. ఆమెను రక్షించుకుందామని చూస్తుంది, కానీ ఆమె బలం సరిపోదు. కానీ అప్పుడు కృష్ణ భగవానుడిని ప్రార్థిస్తుంది, నువ్వే నన్ను రక్షించాలి అని చెప్పనని ప్రార్థించేటప్పటికి అప్పుడు ఆయన ప్రత్యక్షమవుతారనమాట. ప్రత్యక్షమై మొలవలిస్తారు, నేను నిన్ను అన్ని పాపాల నుండి విముక్తిని చేస్తాను, విడిపించేస్తాను, మొత్తం నువ్వు చేసిన పాపాలన్నింటి నుంచి కూడా విముక్తుడిని చేస్తాను అని చెప్పనని చెప్తున్నారు ఇక్కడ. భయపడొద్దు, ఎటువంటి కష్టం వచ్చినా భయపడొద్దు, నేనున్నాను నీకు అని చెప్తున్నారు అనమాట. ఏ ఇదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిమయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఈ ఉత్తమమైన రహస్యమును భక్తులకు వివరించువాని విశుద్ధ భక్తియుక్త సేవ తప్పక లభించును. చివరికి అతడు తిరిగిన అక్కడకు చేరును. భక్తులు కాని వారు కృష్ణుని కాని భగవద్గీతను కానీ అర్థం చేసుకొనజాలరు. భక్తులైన వాళ్ళు మాత్రమే అర్థం చేసుకుంటారు. భక్తులు చెప్తేనే ఆ భగవద్గీత కానీ భాగవతం కానీ వినాలి. ఆ విన్నప్పుడు ఆ భగవంతుడు అంటే ఏంటి అనేది వాళ్ళు క్లియర్గా చెప్పగలుగుతారు. అది చెప్పినప్పుడు వాళ్ళు అర్థం చేసుకోగలుగుతారు. కాబట్టి భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది. ఆ వివరించే వాళ్ళకు కూడా లభిస్తుందట భక్తి. తర్వాత చివరికి అతను నా వద్దకు తిరిగి వస్తాడు. ఎవరైతే ఇప్పుడు మీరందరూ కూడా అందరినీ కూడా ఇప్పుడు నేను చెప్పింది 10 మందికి చెప్పుకోవచ్చు, మీరు చుట్టుపక్కల ఉన్న వాళ్ళందరికీ కూడా చెప్పచ్చు. చెప్తూ మొత్తం కూడా మీరందరినీ భక్తుల్ని చేశారనుకోండి, అప్పుడు అతను నా వద్దకు తిరిగి వస్తారు. ఆయన తీసుకెళ్ళిపోతారు కృష్ణ భగవానుడు మనల్ని. అది కూడా సేవే. అందరినీ క్లాసెస్లో జాయిన్ చేయటము. 4th నుంచి మళ్ళీ క్లాసెస్ స్టార్ట్ అవుతాయి, November 4th నుంచి. మీ ఫ్రెండ్స్ని మళ్ళీ మీ చుట్టాలని ఎవరన్నా ఉంటే జాయిన్ చేయండి, అందరినీ క్లాసెస్లో జాయిన్ చేయండి, పిల్లల్ని జాయిన్ చేయండి, చిన్న పిల్లల్ని. ఇదంతా కూడా సేవే అనమాట. మన చుట్టూ మనం శుభ్రం చేసుకోవటం ఇదంతా కూడా. నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలో లేరు, అంతకంటే ఇంకెవరు ప్రియమైన వారు కారు. ఇలాంటి భక్తులు ప్రభుపాదుల వారు ప్రపంచం మొత్తం కూడా ఆయన ఇస్కాన్ టెంపుల్స్ వచ్చేట్టు చేశారు. మొత్తం కూడా కృష్ణ చైతన్యంతో నింపారు ప్రభుపాదుల వారు. ఎక్కడ పూరిలో ఒక్క చోటే రథోత్సవం జరిగేదన్నమాట జగన్నాథుడికి. ఇప్పుడు ప్రతి చోట ప్రతి ఇంట్లో కూడా జరుగుతున్నది రథోత్సవం. జగన్నాథుడి విగ్రహాలు పెట్టుకుని ఆ ఇంటి వాళ్ళు రథం ఒకటి కొనుక్కుని చిన్న రథోత్సవం చేస్తున్నారు, ఫంక్షన్ చేస్తున్నారు. అట్లా
ప్రభుపాదుల వారు అంత ప్రాచుర్యం తీసుకొచ్చారనమాట. అంత ప్రచారం చేశారు. అటువంటి భక్తులంటే నాకు ఎంతో ప్రియమైన వాళ్ళు. ప్రియమైన సేవకు మరొకరి ప్రపంచంలో ఇంకెవరు లేరు. అట్లాంటి వాళ్ళకంటే ఇంకెవరు కూడా ప్రియమైన వాళ్ళు ఉండబోరు అని చెప్తున్నారనమాట భగవంతుడు. ఇలాంటి వాళ్ళే నాకు కావాలి అని చెప్తున్నారు. అధ్యేష్యతే చ యైమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతి. మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవారు తన జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. అది మీరందరూ విన్నారు కదా, ఈ భగవద్గీత శ్లోకాస్ విన్నారు, చదువుకున్నారు. ఈ 18 రోజుల నుంచి కూడా మనము జ్ఞాన యజ్ఞమే చేసాం, గీతా యజ్ఞాన్ని చేశాము. ఆ విషయాన్ని భగవంతుడు కూడా ప్రకటిస్తున్నారు అనమాట. అంటే భగవంతుడు గుర్తించారు ఈ 18 రోజులు మన యజ్ఞాన్ని. భగవంతుడు గుర్తించి అది జ్ఞాన యజ్ఞం అని చెప్పనని ప్రకటిస్తున్నాను నేను, మీరు చేసింది అని చెప్పనని భగవంతుడు చెప్తున్నారు ఇక్కడ. శ్రద్ధావనసూయశ్చ శృణుయాదపియో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణం. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటాడు. చెప్పేవాళ్ళతో పాటు వినేవాళ్ళు కూడా పుణ్యలోకాలకి చేరుకుంటారు. వాళ్ళ పాపాలన్నీ కూడా నశించిపోతాయి, భస్మీపటలం అయిపోతాయి. ఎట్లా అయితే దావానలంలో ఆ చెట్లన్నీ కూడా బూడిదైపోతాయో అలా పాపాలన్నీ కూడా బూడిదైపోతాయట. అలా అయిపోవటం ద్వారా పూర్తిగా మనము ఆ పుణ్యలోకాలకి చేరుకోగలుగుతాం. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహః కరిష్యే వచనం తవ. అర్జునుడు అడుగుతున్నారు అనమాట. వాళ్ళే ఏం చెప్తున్నారు? ఓ అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది, నీ అనుగ్రహంచే నాకు స్మృతిని తిరిగి పొందాను, నా సందేహాలన్నీ తీరిపోయాయి, నీ ఆదేశానుసారం పనిచేయడానికి సిద్ధంగా ఉన్నాను. నువ్వు ఎట్లా చెబితే అట్లా వింటాను నేను. నా మోహం మొత్తం తొలగిపోయింది, నేను శరణాగతుడిని అయిపోతున్నాను. నువ్వు ఎప్పుడు ఏ విధంగా చేయమంటే ఆ విధంగా చేస్తాను, ఐఎమ్ రెడీ టు అని చెప్పారనమాట. మొత్తం కూడా నేను యుద్ధం చేయడానికి రెడీగా ఉన్నాను. ఆ గాంధీవం పట్టుకొని లేచి నిలబడ్డారు. సంజయుడు చెప్తున్నారు. ఇక్కడ చూడండి ధృతరాష్ట్రుడు ఎలా వింటున్నారు. ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమశ్రౌషం అద్భుతం రోమహర్షణం. సంజయుడు చెప్తున్నారు. ఏం చెప్తున్నారు? ఈ విధంగా కృష్ణార్జునులనే ఇరువురు మహాత్ముల మధ్య సంవాదాన్ని నేను విన్నాను. ఆ సందేశం ఎంతో అద్భుతంగా ఉన్నదంటే నాకు రోమాంచనం అవుతున్నది. మొత్తం ఈ వెంట్రుకలన్నీ కూడా నిక్కబొడుచుకుంటున్నాయి నాకు. అంత అద్భుతంగా ఉంది వాళ్ళ ఇద్దరి సంవాదము అని చెప్పనని ఈయన సంజయుడు ధృతరాష్ట్రుడితో చెప్పారనమాట. ఎత్ర యోగీశ్వర కృష్ణో ఎత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతి ధ్రువాని తిర్మమా. ఎక్కడ యోగీశ్వరుడైనా శ్రీకృష్ణుడు ఉంటారో అక్కడ ధనుర్ధారి అయిన అర్జునుడు ఉంటారు. అచ్చట ఖచ్చితంగా సంపద, విజయం, అసాధారణ శక్తి మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయం చెప్పేశారు. యుద్ధంలో నీ పిల్లలు గెలవరు, విజయం వాళ్ళదే. కృష్ణుడు ఎటు పక్కన, ధర్మం ఏ పక్కన ఉంటుందో వాళ్ళదే విజయము. కాబట్టి ఎక్కడైతే కృష్ణుడు ఉంటాడో ధనుర్ధారైన అర్జునుడు కూడా అక్కడే ఉంటాడు. ఆ శౌర్యం కూడా అక్కడే ఉంటుంది. కృష్ణుడు ఉన్న వైపే, అటువైపే ధర్మం ఉంటుంది, అటువైపే విజయం ఉంటుంది. కాబట్టి నువ్వు పెద్ద ఆశలు ఏం పెట్టుకోవాకు, విజయం వాళ్ళదే అని చెప్పనని చెప్పేశారనమాట ఈయన సంజయుడు. నా పిల్లలు గెలుస్తారా? అర్జునుడు ఇది చేసేసాడు కదా, అస్త్ర సన్యాసం చేశాడు కదా అనేటువంటి ఆశలో ఉన్నాడు ఆయన. ఆ ఆశల మీద ఈయన సంజయుడు నీళ్లు చల్లేశాడు.
సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించి దివ్యమైన సందేశమును, సంవాదమును శ్రవణం చేయుట, అధ్యయనం చేయుట మరియు ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యమును మనము నిత్యము అనుభూతి పొందవచ్చు. ప్రతిరోజు కూడా మనము ఆ శాస్త్రాధ్యయనం చేయొచ్చు అనమాట. అందరికి చెప్పడం ద్వారా, వినటం ద్వారా, అందరినీ కృష్ణ భక్తులు చేయాలంటే కృష్ణుడి గురించి చెప్పాలి కదా. ఆ చెప్పడం ద్వారా, ఆ సంవాదం అంతా కూడా శ్రవణం చేయటం ద్వారా మనము ఆ అనుభూతిని పొందొచ్చు అనమాట. ఆ భక్తులం మనము అనేటువంటి అనుభూతి కూడా మనకి కలుగుతుంది. నిత్యం కూడా మనం భగవత్ సేవ చేస్తున్న అనుభూతి కలుగుతుంది మనకి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ కూడా ధన్యవాదాలు. గీతా యజ్ఞం పూర్తయింది మనకి ఈ రోజు. ప్రభుజీ మీరు చెప్పేది ఏదైనా మీరు వచ్చింది చూసుకోలేదు నేను. హరే కృష్ణ మాతాజీ. మీరు ఏదైనా చెప్పేది ఉంటే చెప్పండి. హరే కృష్ణ. లైవ్ ఆఫ్ చేస్తారా మాతాజీ? లైవ్ ఆఫ్ చేయండి మాతాజీ. హరే కృష్ణ.